กรกับภาคอีสาน อ๊ะอายได้เลือกข้างแล้ว ไปกับย่านุได้หลายกว่าไปกับพ่อนก พงศกร ว่าซั่นเด้ กราบทักทายสบายดี FC ทุกทุกท่าน FC ทุกทุกคนนะ มาพบมาพ้อกับเจเบาลาวในครั้งนี้ ในคลิปนี้ขอทักทายสบายดี FC ทุกทุกคนเนาะ ในช่วงสายๆ บ่ายๆ หวังว่าทุกคนจะกินข้าวจะกินน้ำกันเป็นที่สำเร็จเรียบร้อยแล้ว บางคนก็กำลังจะออกมากินข้าวกินน้ำ บางคนก็กินข้าวกินน้ำ กำลังพักผ่อนหย่อนใจ ก็มาพบมาพ้อกับคลิปของเจเบาลาวอีกคลิปหนึ่งก็แล้วกัน เป็นเรื่องราวข้อมูลข่าวสารการจบทริปการเที่ยว กทม. เป็นเวลา 2-3 วันของเสียงวิหค นก พงศกร แล้วก็กับบอสน้อย อ๊ะอายเนาะ หลังจากสำเร็จเสร็จสิ้นแล้ว น้องอ๊ะอายก็ออกเฮ็ดคลิปมานะ ได้ร่วมกับพ่อแล้วก็กับย่านุของเพิ่นเนาะ วางแผนกันตกลงกันว่าหลังจากฮอดภาคอีสานแล้วพวกเฮาจะเฮ็ดหยังน้อ ว่าซั่นเด้ น้องอ๊ะอายก็เลยว่าก่อนฮอดขอนแก่นต้องได้ไปหม่องนั่นหม่องนี่ พ่อนก พงศกรก็ว่าหมดอัตราแล้วเด้อ พ่อน่ะโอนให้ลูกไป 1,000 เรียบร้อยแล้ว หมดอัตราแล้ว น้องอ๊ะอายก็เลยว่าหันไปทางย่านุ ก็เลยว่า คุณพ่อคะ ว่าซั่นเด้ ไปนำย่าได้หลายกว่าพ่อตั้งเยอะ ว่าซั่น ก็เลยว่าตกลง ย่านุก็เลยฮับเคราะห์ไป ก่อนเข้าสู่ขอนแก่น ต้องได้พาหลานอ๊ะอายไปไสเกาะ โรบินสัน ว่ามันเป็นห้างว่าท่านผู้ชม น่าจะเป็นห้างห้างหนึ่งเนาะ ย่านุก็บ่เคยปฏิเสธ เห็นบ่ล่ะ ทั้งย่านุทั้งบอสนก พงศกรนี่ เขาผลัดเปลี่ยนกันดูแลเลี้ยงดูน้องอ๊ะอายเนาะ โดยเฉพาะคือย่านุนี่ ลาวก็คือสิบ่แต่งงอกแต่งงานละติเนาะ ชาตินี้ก็ได้ ลาวก็คือว่าจะอยู่เลี้ยงดูน้องอ๊ะอาย ก็อาศัยน้องอ๊ะอายเติบใหญ่เนาะ ใหญ่โตขึ้นมาก็ต้องได้ดูแลย่านุเนาะ ท่านผู้ชมเนาะ กับพ่อนก พงศกร ย่านุนี่คงจะมีน้องอ๊ะอายเป็นตัวเลี้ยงในอนาคตอยู่แล้ว คงจะบ่ถิ่ม คงจะบ่ปะ และเป็นการที่ตัดสินใจถูกต้องที่สุด ที่ย่านุลาวตัดสินใจเลี้ยงดูปูเสื่อ แล้วก็ฮักหอมเอาน้องอ๊ะอายส่ำลูกส่ำเต้าของตนเองเนาะ น้องอ๊ะอายก็เป็นเด็กน้อย เด็กน้อยก็คือเด็กน้อย ท่านผู้ชม คล้ายๆ คือกับว่าเฮาเอาลูกเอาเต้าของพวกเฮาซี้นะ เฮาจ้างลูกจ้างเต้าพวกเฮาไปทำมาหากินนำพวกเฮา หลังจากสำเร็จเสร็จสิ้นแล้ว ได้รับเงินค่าจ้างแล้ว บัดนี้ลูกๆ เฮาก็ต้องได้ถามเฮาเด้ ค่ามาเฮ็ดซ่อยพ่อซ่อยแม่นี่น่ะ ต้องได้ซื้อหั่นซื้อนี่ให้เด้อ ต้องได้ให้ค่าจ้างเด้อ มันเป็นเรื่องปกติของเด็กน้อยนะ เฮ็ดหยังก็ต้องมีค่าจ้าง เฮ็ดหยังก็ต้องมีค่าให้ ค่าจ้าง ค่าไปนำ ค่าเฮ็ดนำเนาะ ข้อยเบิ่งคลิปมื้อวานนี่แล้วข้อยก็มีความสุข มันถึงว่ามันจะเป็นคลิปสั้นๆ ท่านผู้ชมเอ้ย ข้อยเบิ่งแล้วข้อยก็หัวไปมีความสุขไป เด็กน้อยก็คือเด็กน้อยวันยังค่ำเนาะท่านผู้ชมเนาะ และเป็นการอยู่นำกันสามคนครอบครัวของพวกเขา เบิ่งแล้วข้อยก็มีความสุขท่านผู้ชม ก็คือว่าตามซื่อว่า เฮาก็ได้จากบ้านไปไกลเนาะ แล้วก็จากบ้านไปหลายวัน ฮอดมื้อที่จะได้กลับบ้านทุกคนก็หน้าตายิ้มแย้มแจ่มใส ถึงแม้นว่าคลิปนี้เฮ็ดก่อนจะขึ้นเวที ยังบ่ทันลงจากเวที ยังบ่ทันเต้ยลาเนาะ แต่การออกมาเคลื่อนไหว ออกมาโอ้มาลมกันว่า เฮาไปฮอดบ้านฮอดภาคอีสานของพวกเฮาแล้ว เฮาจะเฮ็ดหยังน้อ เฮาจะไปไสดีน้อ วางแผนกันไว้ล่วงหน้า คือด้วยความว่าคิดฮอดคิดถึงภูมิลำเนาของตนเองเนาะ ถึงแม้นว่าน้องอ๊ะอายอาจจะบ่แม่นคนขอนแก่นท่านผู้ชม แต่ว่าบ่แม่นคนขอนแก่นบ่ แต่ว่าทุกมื้อนี้แม่นพากันอาศัยอยู่ขอนแก่นบ่ เห็นน้องอ๊ะอายเอ่ยถึงขอนแก่น ขอนแก่น บ่ฮู้ว่าสำนักงานของเสียงวิหคนี่มาตั้งอยู่ขอนแก่นบ่ หรือว่าตั้งอยู่ทางอุดรนะท่านผู้ชมเนาะ FC ผู้ใดฮู้ก็สามารถทักทายสบายดีมาหาเจเบาลาว บอกข้อมูลข่าวสารได้เด้อ อยากให้ทุกคนไปเบิ่งคลิปนี้สั้นๆ จัก 20-30 วิ ว่าน้องอ๊ะอายได้ตกลงหยังกันกับพ่อนก พงศกร แล้วก็กับย่านุ ไปเบิ่งซะก่อน แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไป เป็นคลิปสั้นๆ แต่เป็นคลิปที่มีความหมาย ความฮัก ความแพงของย่านุ แล้วก็พ่อนก พงศกร ครั้งนี้ย่านุฮับเคราะห์ไปเต็มๆ ท่านผู้ชมเนาะ เอ้า ต้องเลี้ยงดูปูเสื่อหลานเด้อ บัดใหญ่โตขึ้นมาหลานจะต้องเลี้ยงดูปูเสื่อย่าต่อไปเนาะ เอ้า ไปเบิ่งซะก่อน ย่าคะ พรุ่งนี้ก่อนจะเข้าขอนแก่น พาไปโรบินสันกันนะคะ ไปกับย่า ไปทำไม เบิดงบแล้วเด้อ โอนให้ 1,000 แล้วมื้อนี้ โรบินสัน ถ้าไปกับย่านุนี่ได้เยอะเลยค่ะพ่อ โอเค ย่า งั้นไปพาหลานไปนะจ๊ะ ย่าคะ พรุ่งนี้ก่อนจะเข้าขอนแก่น พาไปโรบินสันกันนะคะ จะไปกับย่า ไปทำไม เบิดงบแล้วเด้อ โอนให้ 1,000 แล้วมื้อนี้ โรบินสัน ถ้าไปกับย่านุนี่ได้เยอะเลยค่ะพ่อ โอเค ย่า งั้นไปพาหลานไปนะจ๊ะ เป็นไดล่ะทุกคน ความจริงแล้วนะ นก พงศกร พ่อนกก็คงบ่ปฏิเสธลูกดอก ก็เว้าหยอกลูกซื่อๆ นั่นดอก อันเรื่องเงินคำกำแก้วลาวบ่ขี้ถี่ดอก ให้ลูกส่ำใดก็ให้ได้ ท่านผู้ชมเนาะ อันนี้เป็นการเว้าหยอกเว้าใยกันซื่อๆ ตามที่ข้อยประเมินค่าเบิ่งเนาะ และอีกอย่างหนึ่งก็ ย่านุก็เห็นบ่ล่ะ ฟังจากปาก ฟังจากคลิปแล้วย่านุก็บ่ปฏิเสธ และความจริงนก พงศกรก็บ่ปฏิเสธดอก แต่ว่าครอบครัวสุขสันต์สร้างรอยยิ้มนำกันซื่อๆ ครั้งนี้ก็ย่านุรับไป ครั้งต่อไปก็พ่อนก พงศกร เพราะว่าพ่อนก พงศกรรับหลายงานแล้วเด้ ตั้งแต่มาเที่ยวกรุงเทพฯ นี่ โอ้ พาไปนอนพูลวิลล่า พาไปกินร้านอาหารหรูอยู่ริมทะเล โอ้ย ตั้งมากตั้งหมาย และครั้งนี้ก็ย่านุเพิ่นก็ถือว่า โอ้ย ข้อยละอยากตายไปละ อยากเกิดใหม่ อยากไปเป็นน้องอายเด้ ยามใดสิได้มานั่งตกกองเงินกองทอง มานั่งตกอยู่กอง เขาเอิ้นว่าคนใจดี คนใจงาม ดังพ่อนก พงศกรกับย่านุนี่นะเนาะ ท่านผู้ชม บ่แม่นลูกหลานในไส้ บ่แม่นลูกเต้าในไส้ แต่ว่าดูแลรักษาเลี้ยงดูปูเสื่อ ยิ่งกว่าลูกในไส้ ยิ่งกว่าหลานในไส้ของตนเองด้วยซ้ำไปเนาะ ก็จำเป็นแหละเนาะ เพราะว่าอนาคตของวงต้องฝากฝังไว้นำน้องอายเพียงคนเดียวนี่จะเป็นผู้นำ เพราะฉะนั้นแล้วสองท่านนี่ก็ต้องได้ลงทุนลงแรง และข้อยเชื่อว่าน้องอายน่ะตั้งแต่ก้าวมาอยู่วงเสียงวิหค บ่เคยเฮ็ดให้นก พงศกร บ่เคยเฮ็ดให้ย่านุเสียใจ เสียน้ำตาแม้แต่ครั้งเดียวเลย ในเมื่อน้องอายเป็นคนดีแบบนี้ อยู่ในกรอบ อยู่ในร่อง อยู่ในรอย มีสัมมาคารวะ ฟังความแบบนี้ เป็นหยังล่ะพ่อนกกับย่านุจะบ่เลี้ยงดูปูเสื่อ อยากได้หยังก็ต้องถวายให้ซั่นตั่วเนาะ เพราะว่าเป็นคนน่าฮัก เรื่องนี้ก็ต้องย่องยอชมเชย เป็นเพราะน้องอายทั้งนั้น น้องอายน่าฮัก น้องอายเป็นคนฮู้ผู้ดี มันจึงเฮ็ดให้นก พงศกรกับย่านุเนาะ บ่เคยหักหลังซังเบี่ยง บ่เคยถิ่มให้ไผ เจ้าเบิ่งแม้ ข้อยเบิ่งแม้ แล้วก็บ่เคยว่า เงินของข้อย ข้อยเป็นหยังต้องให้เจ้า บ่ เงินอายก็คือบ่เงินอาย และอายอยากได้เงินใช้ก็สามารถขอได้ ทั้งสองคนนี่บ่เคยปฏิเสธเลย บ่เคยปฏิเสธเนาะ อันนี้แหละคือความฮักความแพง ความน่าฮักของน้องอายเอง จึงก่อให้เกิดคลิปแล้วก็ภาพบรรยากาศแบบนี้ ทั้งสามคนของเขา บุญวาสนาสร้างก่อกันมาแต่ชาติปางก่อน ได้มาใช้ร่วมกันในชาตินี้ สนุกสนาน มีแต่เก็บเอา กอบเอา กำเอาเด้อ เอา คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ เว้าหลายมันสิบ่มีแนวสิเว้า ท่านผู้ชมเจ็บคอ เดี๋ยวเจบ่าวลาวก็จะไปกินข้าวกินน้ำ แล้วก็ไปเฮ็ดเวียกเฮ็ดงานต่อ อาจจะพบกันในช่วงตอนแลงๆ พุ้นเด้อเนาะ ไผมีคำตำหนิติชมก็ส่งข่าวมาได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี